އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރަޝީދަށް. ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މަޖިލީހަށް ހުށަހެޅިފައިވޭ 2021 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓް އަވިރޭ ބަލަފީމު. އަދި އަފިރިން ބަހުސްކުރަމުން މިއަނީ ބަޖެޓް ކޮމިޓީން ދިރާސާކޮށް ނިމި މި ބަޖެޓް ރިޕޯޓަށް. އިއްޒަތްތެރި ރައީސް، 2021 ވަނަ ބަޖެޓް ހިމެނިފައި ކަންކަމަށް ބަލާކޮށް، މި ބަޖެޓުން ލިބޭހެއް ކަމަށް އަންދާޒާކޮށްފައިވޭ އާމްދަނީގެ ދެބައިކުޑަ އެއްބައި ބޮޑު އަދަދަށް ދައްކާން މިޖެހެނީ ކުރިން ނަގާފައި ތިބި ލޯނުތަކަށް. ބަޖެޓްގެ ހަތަރުބައިކުޑަ އެއްބައި ބޮޑު އަދަދަކީ ޑެފިސިޓް. އަދި މި ފައިސާ ހޯދޭނެ ގޮތަކަށް ވިސްނާކޮށް މިކަން ފުއްދޭނެ އިތުރަށް ދަރަނަށް ފައިސާ ނަގައިގެން ނުވަތަ އާމްދަނީ އިތުރުކޮށްގެން. އަފިރިން މި ބަޖެޓަށް ކިތަންމެ ހަރަދެއް އިތުރުކުޑަ ފެހެނާސް، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، އަފިރިން ކެރާ ހަރަދަށް ފައިސާ އިތުރަށް ނިލިބޭ ހިނދަކީ މި ފައިސާ އިތުރުވެވިހެއް ކަމަކަށް މަކަށް ގަބޫލެއް ނިވޭ. އިއްޒަތްތެރި ރައީސް، ގާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާއެއް ތެބެ ބެނެ މި އިއްޒަތްތެރި މަޖިލީހަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކާސް ކަންކަން ނިންމާވޭނެ މި ގައުމުގެ ލާބާއި މަންފާ ރިއާޔަތްކޮށްގެން ކަމަށް. އިއްޒަތްތެރި ރައީސް، އައްޑުއަތޮޅު ހިމެނެނީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ މީހުން އާބާދީގެ ރަށްތަކެއް ތެރެ. އެންމެނަށް އެނގޭ ސީނަ އަތޮޅު އުމްރާނީ ގޮތުން ތަރައްގީގެ ފުރުސަތު ލިބެނެ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރު އިނގިރޭސިން އައްޑުއަތޮޅު ޚިޔާރަށް ކެޑަ ކަމުންކަން. އެވެންނަސް އައްޑުއަތޮޅު ޚިޔާރަށް ކެޑަ ކަމަށް ނެތިއެއް ނޫން. އެވެރިންނަސް އައްޑުއަތޮޅު ޚިޔާރަށް ކެޑަ މި ރާއްޖޭގެ ހުރި ސަރަހައްދަށް ހިނގައި ބަލައި ހެދުމަށްފަހެ އައްޑުއަތޮޅު އޮތީ އިންޑިއާ ކަނޑު ރަނގަޅަށް ލޮކޭޝަނެއް ކަމަށް ވޭ ހެދި. މިކަމުން ވެސް ހަމަ އެކަނި ތިބެގެ އައްޑުއަތޮޅުގެ މުހިއްމުކަން. އިއްޒަތްތެރި ރައީސް، އައްޑުއަތޮޅަކީ ރާއްޖޭގެ ދެވަނަ އެންމެ ބޮޑު އާބާދީ އޮތްތަން. މިއަތޮޅަކީ މާލެ ސަރަހައްދު ފިޔަވައި ރާއްޖޭގެ އެންމެ އަގުބޮޑު އުމްރާނީ ވަސީލަތްތަކަސް ގާއިމުވެފައި އޮތްތަން. މިކަމާއި އެއްވެސް މީހަކާ ދެބަސް ނިވެވޭ. މީ ދިރި ދެމިއޮ ހަގީގަތަށް. އިއްޒަތްތެރި ރައީސް، 2021 ވަނަ އަހަރަށް ބަޖެޓް އައްޑޫ ސިޓީއަށް ތެބޯ 638 މިލިއަން ރުފިޔާ. މީގެ ތެރެއިން 517 މިލިއަން ރުފިޔާއަކީ ލޯނު، 36 މިލިއަން ރުފިޔާއަކީ ހިލޭ އެހީ، ބާކީ 184 މިލިއަން ރުފިޔާއަކީ ދައުލަތުގެ ބަޖެޓުން އައްޑޫ ސިޓީގެ މަޝްރޫއުތައް ހިންގާ ކަނޑައެޅިފައި އަދަދު. މީ އައްޑޫ ސިޓީއަށް މި ޖުމްލަ އަދަދުގެ 25%. އިއްޒަތްތެރި ރައީސް، ބަޖެޓަށް ހިމެނިފައި ތިބި އައްޑޫ ސިޓީގެ މަޝްރޫއުތަކުގެ މިންވަރަކީ އެކަށޭނަ އަދަދަކަށް ފާހަގަވީފައިސް، 2019، 2020 ވަނަ އަހަރު ބަޖެޓްގެ މަޝްރޫއުތައް ހިންގުވާ ހުށަހެޅިފައި އޮތް ގޮތާއި މެދު ވަރަށް ގިނަ ކަންބޮޑުވުންތައް ތިބެ ފާހަގަވޭ. މިސާލަކަށް ބަލަމާ ހިނގާ، 195 މިލިއަން ރުފިޔާގެ ލޯން އެހީއެއް އައްޑޫ ސިޓީއަށް މަގު ހަދާ 2019 ވަނަ އަހަރަށް ހަވާލު ކެޑަ މަސައްކަތް އަދާއި ހަމަ އެއްއަހަރަށް ވެގެން ގޭކޮ ނިނިމި އޮތީ ކަމާއި ގުޅުން ހުރި މުއައްސަސާތަކުން ދޭއްޖެ ހުއްދަތަކާއި ކަންކަން ފަހިކޮށް ނިދެރަވަން ހެދި. އިއްޒަތްތެރި ރައީސް، އައްޑޫ ސިޓީއަށް ހިތަދުއަކީ ރާއްޖޭގެ ދެވަނަ އެންމެ އާބާދީ ބޮޑު ރަށް. މިރަށާއި މި ސިޓީގެ ވަޒީފާ ނެތް މީހުންގެ އަދަދަކީ ކޮވިޑްގެ ކުރިން 46%. ކޮވިޑާއި ގުޅިގެން ވަރަށް ގިނަ މީހުންގެ ވަޒީފާތައް ގެއްލުމާއި ގުޅިގެން އައްޑޫ ސިޓީގެ އާބާދީގެ 50% މީހުންނަށް ވަނީ ގިނަ މީހުންނަކީ ވަޒީފާ ގެއްލި މަގުމަތިވެ ނިކަމެތިވެ ބިކަވެފައި ތިބި މީހާ. މިފަދަ ވަގުތަކީ ބަޖެޓަށް ކޮންމެ އަހަރަކު އިޤްތިޞާދީ ކަންކަމަށް މަސައްކަތްތަކަށް އަދަދުތަކަށް ޖަހާ އެކަންކަން ތަންފީޒު ނިކަޑަމެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ކުދުވެ ރައްޔިތުން މެދު ނުތަނަވަސްކަން އިތުރުވޭ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓަށް ހިމެނޭ ހިތަދޫ ގިނަ މަޝްރޫއުތަކަށް ބަޖެޓަށް ޖަހާފައި ތިބި އަދަދަކަށް ބަލާކަލަކީ މަސައްކަތް ފަށައި މަސައްކަތް ނިންމިއެއް ކަމަކަށް މަކަށް ގަބޫލެއް ނިވޭ. އިއްޒަތްތެރި ރައީސް، މިސާލަކަށް ބަލަމާ ހިނގާ 2020 ވަނަ އަހަރަށް ބަޖެޓަށް ހިމެނިފައި ތިބޯ ހިތަދޫ ބޭރުމާތަ ތޮށި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު. މީ 22 މިލިއަން ރުފިޔާގެ މަޝްރޫއު. މިފަހަރަށް ބަޖެޓް 2021، 2022، 2023 މި މަޝްރޫއު ތެބަ ހިމެނިފަ އެއްކޮށް 2021 ވަނަ އަހަރަށް މި އޮތީ 1 މިލިއަން ރުފިޔާ. ދައުލަތުގެ އުސޫލު ހަމަޖެހިފައި އޮންނަ ގޮތުން މަޝްރޫއުތައް ހަވާލުކުރާ ފަރާތްތަކަށް މަޝްރޫއުގެ 15% ދެރަގެން މަޝްރޫއު ކުރިއަށް ގެންނަނީ. އެހެންވެ މި 22 މިލިއަން ރުފިޔާގެ 15%ަށް ތެބޭ އަރައި 3.3 މިލިއަން ރުފިޔާ. މިއަދަދާ ބަޖެޓް ނެތި ކެހެނަކަށް މިކަހަލަ ޕްރޮޖެކްޓްތައް އެވޯޑް ކެރާނެ. މިކަހަލަ ކިތައް ޕްރޮޖެކްޓް ބަޖެޓް ކޮށް އެގޭނެ މިއާ ބެލި މީހަކާ އިއްޒަތްތެރި ރައީސް. އައްޑޫ ގަމި ބައިނަލްއަގްވާމީ އެއާޕޯޓް ތަރައްގީ ކެރާ ތެބޯ 2021 ވަނަ އަހަރަށް 18.9 މިލިއަން ރުފިޔާ އަދި 2022 ވަނަ އަހަރަށް 20 މިލިއަން ރުފިޔާ. އިއްޒަތްތެރި ރައީސް، މީ އެމެރިކާ ޑޮލަރުން އޮތް އަދަދެއް ނޫން. މީ ދިވެހި ރުފިޔާއިން އޮތް އަދަދު. އިއްޒަތްތެރި ރައީސް، އައްޑޫގެ މި ސީނިތަދޫ ޕޯޓަކަށް މި ބަޖެޓު މައު އެއްވެސް އަދަދަށް ނިފެނޭ. އައްޑޫ ސިޓީ ބިން ހިއްކުމަށް ލޯނުގެ އެހީ 2021 ވަނަ އަހަރަށް ތެބޯ 268 މިލިއަން ރުފިޔާ. އަދި މި މަޝްރޫއަކީ ތިން އަހަރަށް ބެހިފައި އެއްކޮށް 868 މިލިއަން ރުފިޔާ. މި ފައިސާއަކީ އައްޑޫގެ އިޤްތިޞާދާ މަތިކޮށްފައި ނަގާ ލޯނަކަށް ވެފައި، އަދި މި ލޯނާއި 2021 ވަނަ އަހަރަށް ޖުމްލަ 517 މިލިއަން ރުފިޔާ ބަޖެޓުކޮށްފައި އެބަ. މަ މި އެދެނީ މި މަޝްރޫޢު މާ އައްޑޫ ސިޓީ ތަމްސީލުކުރާ މީހަކާގެ ހައިސިއްޔަތުން ޑިލޭ ނުކޮށް، ހޯރަފުށީގެ ޕްރޮޖެކްޓް ގިރިގޭ ގޮތަށް އަސްލު އެމްޑީޕީ ސްޕީޑެއް މި މަސައްކަތް އަވަހަށް ފަށައި ނިންމައި ދިނުން. އިއްޒަތްތެރި ރައީސް، ޖިއޮގްރަފިކަލް ގޮތުން އައްޑޫ އަތޮޅު އޮތީ އިންޑިއާ ކަނޑު މުހިންމު ލޮކޭޝަނަކަށް ކަމާ މެދު އެއްވެސް މީހަކަށް ދެބަސް ނުވެވޭ. ބައިނަލްއަގްވާމީ ޓްރާންސްޝިޕްމަންޓް ބަނދަރަށް ހަދާ ބެލިޔަސް މިވަގުތުވެސް އެންމެ އެކަށީގެންވޭ އެންމެ ރަނގަޅު ލޮކޭޝަނަކީ އެ. އަދި އެންމެ ކުދު ހަރަދަކުން މިވަގުތުވެސް ފެށޭ ޕޯޓަކީ ވެސް އެ. އެހެންކަމުން މަ ވަރަށް ބޮޑަށް އެދޭ އެތަން ޓްރާންސްޝިޕް ބަނދަރަކަށް ފައްޓައި ދިނުމަށް. އެއީ ވަޒީފާ ގެއްލިފަ ތިބި ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސްވުމާއި، ދެކުނުގެ އަތޮޅުތަކަށް އިޤްތިޞާދީ ކަންކަން ފަހިވުމާ އަދި މުޅި ރާއްޖޭގެ އިޤްތިޞާދަށް ނަފާ ލިބިގެންދާނެ ކަމަށް ކަމަށް މަ ގަބޫލުވޭ. އަދި އިއްޒަތްތެރި ރައީސް، ފަތުރުވެރިކަމުން ކުރިން ލިބޭނެ ނަފާ ބަލައިގެން މުސްތަގުބަލު ލިބޭ ކަމަށް ފެނޭތީ އިޤްތިޞާދީ މަސައްކަތްތައް ބަންދުކޮށްގެން ތިބުމަކީ، ތިބެ ޖެހުމަކީ ވަރަށް ބޮޑަށް ގެއްލުމަކާ ކުރިމަތިވެފޭނެ ކަމަށް ކަމަށް މަ ފާހަގަވޭ. އަފިރިން މާލީ ރައްކާތެރިކަމަށް އޮތީ އަފިރިން މި އިއްޒަތްތެރި މަޖިލީހަށް މެމްބަރުން ރުއްސުމަށްޓަކައި އަދަދުތަކަށް ބަޖެޓް ޖެހުމުގެ ބަދަލި އަސްލު ކަން ވޭނެ ގޮތަކަށް ބަޖެޓް އަންދާޒާކޮށް، މަސައްކަތް ކަނޑައެޅިފައި އޮންނަ މުއްދަތަކަށް ނިމޭނެ ގޮތަކަށް ކަން ރާވައި ހިނގުމެއް ކަމަށް ފާހަގަވޭ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތަޤްދީރާއި ކޮންމެ ކަމެއް މަތިކޮށްގެން އެކަމަށް ނިވޭ. ގަދައަޅައި މަސައްކަތްކުރާ ބާކީންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ކޮށްދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.